어머 아유 여기 호떡이 있네 어 호떡? 맛있겠다 호떡 보니까 또 옛날 이야기가 생각이 나네 옛날 이야기? 뭔데? 옛날 옛날에 오누이랑 엄마랑 셋이서 살고 있었어 야 너도 이거 해야돼 왜? 옛날 이야기니까 오누이의 엄마는 호떡을 팔러 나갔어 엄마 다녀온다? 네 다녀오세요 엄마 맛있는 거 사와주세요 그래 엄마가 올 때 보고 맛있는 거 사올게 뭐가 좋을까? 장에 뭐가 맛있는 거 있나 보고 사올게 네 약속 그래 약속 떡 사세요 떡 사세요 떡 사세요 그날따라 장사가 잘 안 됐지 엄마는 힘들어서 주저앉았어 아유 우리 애들 맛있는 거 사줘야 되는데 떡이 하나도 안 팔리네 이걸 어떡해 그때 무서운 호랑이가 나타났어 엄마는 위협했어 어머머머 세상에 어머머머 살려주세요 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 호떡 하나만 주면 안 잡아먹지 호떡이요? 여기 있어요 호떡 있어요 오 맛있겠군 아 맛있게 잘 먹었다 저는 이만 가보도록 하겠습니다 근데 아직도 난 배고프다 넌 잡아먹어야겠다 아유 안돼요 안돼요 저 죽으면 우리 오누이는 어떡해요 오누이 그건 내가 알 바 아니다 그렇게 호랑이는 호떡을 다 먹고 엄마까지 잡아먹었어 와 진짜 나쁘다 호랑이 근데 여기서 끝나지 않아 그 배고픈 호랑이는 오누이까지 잡아먹으러 가지 아까 오누이가 있다 그랬는데 이 바구니 밑에 쓰여있는 주소는 이 근처인데 안내면 진다 가위바위바위보 예스 아 아 또 졌네 또 다시 다시 그래 안내면 진다 가위바위바 엄마야? 엄마 맛있는 거 사왔는데 뭐 사왔을까? 음 식혜 사왔으면 좋겠다 어 그거 좋겠다 그래 엄마다 엄마 근데 왜 삐삐삐삐 누르고 들어오면 되는데 왜 벨 눌렀어? 어 이게 잘 안 눌려진다 이게 고장 났나 보네 고장 났다고? 그럴 리가 없는데 엄마 목소리가 아닌 것 같은데 그치 빨리 열어라 엄마 배고프다 엄마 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 그래 엄마지 엄마도 못 알아보니? 그럼 손을 보여줘 봐 엄마 맞는지 보게 그래 엄마 손이 맞나 보자 이거 엄마손 아니잖아 호랑이야 도망쳐 도망쳐 배고파서 너네를 잡으러 왔다 누나야 엄마 호랑이한테 잡혀 먹었나봐 아니야 엄마 밖에 있을거야 호랑이가 우리 엄마 머리 수건 하고 있어 아니야 우리가 밖에 나가면 엄마 만날 수 있을거야 걱정하지마 엄마 떡 바구니도 들고 있었어 일로 나가서 호랑이를 따돌리자 그럼 밖으로 나갈 수 있을거야 빨리가자 누나 무서워 걱정하지마 나가자 이때야 어디있냐 배고프다 여기 있구나 여기 있구나 누나 오리온 엄청 무서워 그래서 오누이 잡혔어? 오누이는 나무 위에 올라가서 동아줄을 타고 올라가 그럼 호랑이는? 호랑이는 동아줄을 타고 올라가다가 그게 썩은 줄인거야 그래서 떨어져서 죽어 아 무섭다 그래도 잡아먹히진 않았네 그럼 오누이는 엄마 다시 못보겠네 천국가서 만나겠지 우리 마트에서 사온 호떡 이거 먹을까? 응 맛있겠다 좋지요 먼저 따뜻한 물이랑 이스트랑 넣어주고 골고루 섞어줍니다 호떡 믹스를 넣고 주걱으로 오븐에서 10분 반죽해줍니다 우와 5분이나 반죽해야돼? 이게 반죽 오래 해야돼 그럼 돌아가면서 하자 팔 아프니까 그래 자 해봐 내 차례 나도 나도 그 다음 너 차례야 응 반죽이 다 됐으면 예쁘게 모양을 만들어서 구우면 돼 예열된 프라이팬에 구워줍니다 음 그 다음 음 음 음 어머 이 안에 인절미 콩꼬물도 있네 음 하 아 우와 엄청 맛있겠다 아 어 비주얼 대박 나 이런거 처음 봐 어허 맛있겠네 먹어 보자 오! 한 번 먹어 보겠습니다! 오 대박! 엄청 맛있어! 이거 인절미 가루 짱짱! 우와 신세계! 이거 진짜 대박이다! 아우 이거 진짜 맛있다! 콩고물까지 있으니까요! 환상이다! 아우 여러분 이거 광고 아니에요! 진짜 맛있다! 엄마 이거 내일 또 해줘? 내일 또! 호빵 먹자! 호빵 저기 먹어야 돼! 저거 있는 거! 그래! 좋지요! 오! 호빵도 너무 좋아! 그럼 오늘도 대성공 해야겠다! 그럴까? 엄마가 해! 엄마가 호떡 만들었으니까! 그래! 호떡 만들기! 대성공! 천일의 달처럼! 수놓은 별처럼! 반짝이는 우리들의 마음 모아서! 서로 손잡고! 우리 꿈을 향해서! 함께 걸어가요! 지저귀는 새처럼! 산들바람! 지금부터 봐... 내버려가..